환절기만 되면 기침 달고 사는 분들 많으시죠? 감기 걸리기 전 미리 챙겨 먹으면 마치 건강 적금이 되는 음식들이 있습니다. 오늘은 내 몸의 면역력과 기관지를 지켜줄 5가지 지금 알려드립니다. 먼저 가을의 대표 과일인 배입니다. 배에 가득한 루테올린 성분은 기침, 가래, 천식 등 호흡기 질환을 예방하는 데 탁월합니다. 감기 걸렸을 때 배와 꿀을 함께 차로 마시면 꿀의 항균 작용이 더해져 감기 예방 효과가 극대화됩니다. 두 번째는 쌉쌀한 맛의 도라지입니다. 도라지의 사포닌 성분이 기관지, 점막을 튼튼하게 해주고 기침을 가라앉히는 데 효과적입니다. 쓴맛이 싫으신 분들은 차로 마시는 것도 좋은 방법입니다. 세 번째는 몸을 따뜻하게 하는 생강차입니다. 생강의 진저롤과 진제론 성분은 강력한 항산화 작용으로 감기 예방에 좋고 몸에 찬 기운을 밖으로 내보내는 역할을 합니다. 혈액순환에도 도움을 줘서 두통이나 관절염 완화에도 효과적입니다. 네 번째는 향긋한 유자차입니다. 유자에는 비타민C와 구연산이 풍부해 기침을 완화하고 감기로 인한 열을 내리는 데 좋습니다. 몸이 찬 분들은 설사나 소화불량을 겪을 수 있어요. 따뜻한 성질의 생강이나 대추와 함께 마시는 것을 추천드립니다. 마지막은 우리의 식탁에서 흔히 볼 수 있는 무입니다. 무에는 비타민C가 풍부해 면역력을 강화하고 소화효소가 많아 독소 해독에도 효과적입니다. 기관지, 점막을 튼튼하게 해 기침 완화에도 도움을 줍니다. 오늘 소개해드린 5가지 음식으로 환절기 건강 든든하게 챙기시고 올가을도 건강하게 보내세요. 도움이 되셨다면 구독과 좋아요 부탁드립니다. 당신 일상의 건강 플러스 써니라이프였습니다.